সুদ হাই, ঘুষ হাই, ট্যাবলেট বেচি, ভাইয়রে ঠকাই, বইনরে ঠকাই, আরেকজনর জাগা জোর জবরদস্তি দহল গরি, টিঁয়া হামাই, আঁই ঠকাইদ্দে আরেকজনরে ঠকাইয়েরে আঁই নিজে ফইসা হামাইর, এই ফইসা উন্দি ফোয়া ফালির, ফোয়া ইবা আব্দুল কাদের জিলানি অইবো না আবু জাহেল ন অইয়েরে? ফোয়া ইবারে লালন ফালনর ক্ষেত্রে একদম ছোডবেলা ততি যদি অনে হালাল ভাবে যদি ফোয়া ইবারে হানা ফিনা না হাবন দে অয়, হারাম উন যদি ফোয়া ইবার ফেডর ভিতর ঢুকাই দিয়ন দে অয় বাফ অইয়েরে, ফোয়া ইবার জীবন ধ্বংস গরি গিয়ে ন? বন্দায় যদি নিয়ামত ফাইয়েরে নিয়ামতর নাশুকুরি গরে, আল্লায় শুধু নিয়ামত হারি লইবো দে নয়, বরং শক্ত আজাব দিবো। পৃথিবীত হনো মানুষ হইতো নয়, আল্লায় আঁরে কি দিয়ে এন হইতো নয়, কি ন দে এন হোয়া ফরিবো দে। কিয়া বন্দায় যে সমস্ত জিনিস ব্যবহার গরের, ইন কি বন্দার নিজস্ব নাকি আল্লার দিয়া? এব্বেরে অনরে টিঁয়া ন দে, বাড়ি ন দে, জাগার মালিক ন বানায়, ফোয়াছাও নাই, কিচ্ছু নাই দেরি অনত্তুন। এর ফরেও ডেলি নিঃশ্বাস লইবল্লাই সুযোগ দেদ্দে হনে? এতল্লা আল্লার নিয়ামতর মইধ্যে বন্দা অইয়ে দে ডুফা। হনো বন্দায় অস্বীকার গরিত ফাইত্তো ন। এতল্লা নিয়ামত ফাই নিয়ামতর শুকর আদায় গরন, ইয়ান অইয়ে দে আঁরাল্লা কর্তব্য। ইয়া তো আঁরা শুকর মানি বুঝি দে ভাত হাই, শুকুর আলহামদুলিল্লাহ হই আত্তান মুখত মুছি ফেলন। ইয়ান ন শুধু শুকুর। হনো এক্কান নিয়ামত ফাই নিয়ামতর শুকুরিয়া আদায় গরন মানি নিয়ামত ইয়ানরে আল্লায় যেভাবে ব্যবহার গইত্তো হইয়ে সেইভাবে ব্যবহার গরন, ইয়ানরে হয় দে শুকুরিয়া আদায় গরন। আল্লায় চোখ দিয়ে, ছোডো নিয়ামত নে বড় নিয়ামত? বড় নিয়ামত। এই চোখ নিয়ামতর শুকুরিয়া অইয়ে দে, চোখরে যে জাগাত আল্লায় ব্যবহার গইত্তো হইয়ে, এই জাগাত ব্যবহার গরিবেন। আর যেই জিনিসত্তুন আল্লায় নিষেধ গরি গিয়ে হারাম জিনিস, ইনত্তুন চোখরে বাঁচন, ইয়ান অইয়ে দে চোখ নিয়ামতর শুকুরিয়া। আল্লায় হান দিয়ে, এই হানর নিয়ামতর শুকুরিয়া কি? আল্লায় যেই জিনিস ফুইনতে হইয়ে, ইন ফুনন, যেই জিনিস আল্লায় নিষেধ গরি গিয়ে, বাধা দিয়ে, মানা গরি গিয়ে, ইনত্তুন নিজরে বিরত রাহন। শুধু নিয়ামতর শুকুরিয়া আদায় গরন, নিয়ামতর শুকুরিয়া মানি শুকুর আলহামদুলিল্লাহ এদ্দুর ন। আল্লায় যেই নিয়ামত যেভাবে ব্যবহার গরিবার নিয়ম হইয়ে, নিয়মতান্ত্রিকভাবে নিয়ামত ইয়ান ব্যবহার গরন, ইয়ানরে হয় দে নিয়ামতর শুকুরিয়া আদায় গরন। বন্দায় যেত্তে নিয়ামতর শুকুরিয়া আদায় গরে, আল্লাহ হদ্দে আঁই নিয়ামত বাড়াই দিয়ুম। শুকর নিয়ামত, নিয়ামতত আফজু কুনত, শুকর নিয়ামত, নিয়ামতত আফজু কুনত, কুফর নিয়ামত আজ কফত বেরু কুনত। যারা নিয়ামত ফাই নিয়ামতর শুকুরিয়া আদায় গরে, আল্লায় তারার নিয়ামত বাড়াই দে। আর যদি নিয়ামত ফাই নাশুকুরি গরে, আল্লায় নিয়ামত তো হারি লইবো দে লইবো। কোরআনে মজিদত ফরমাদ্দে, "ইন্না আযাবি লাশাদীদ।" আঁই আল্লায় নিয়ামত তো হারি লইয়ুম দে লইয়ুম, শক্ত আযাব দিয়ুম। এতল্লাই এই আজিয়া যে এলাকাত মাহফিলর, এই মাহফিলর শুকুরিয়া অইয়ে দে আইয়েরে বইয়ন। মাহফিলর শুকুরিয়া অইয়ে দে আইয়েরে বইয়ন। আল্লাহ পাক রব্বুল আলামিন যদি হনো বন্দা এন উগ্গা বৈঠকত বইস্যে, যেই বৈঠকর মইধ্যে আল্লার আলোচনা চলের, নবীর আলোচনা চলের, দ্বীনি হতাবার্তা চলের, হদে বৈঠক ইবাত বইয়েরে বৈঠক শেষ অইবার আগে, বৈঠকত্তুন উডিবার আগে আল্লায় বন্দা ইবার জীবনর সমস্ত গুনাহ মাফ গরি দিবো। সুবহানাল্লাহ। এতল্লাই নাফরমানি মুক্ত জীবন গড়ো। সমাজ বরবাদ যার, ধ্বংস অই যার। যুব সমাজ, এহন শুধু যুবক বলি ন, জোয়ান বুড়া বেগ্গুন একই গুনার মইধ্যে লিপ্ত। সমাজ অন্ধকার অই যার। অন্যায় অত্যাচারত্তুন নিজরে বাঁচো, আরেকজনরে বাঁচো। বিশেষ গরি মাদক ইয়াবার থাবা এই খপ্পরত্তুন যুব সমাজ দূরে থাহ, ধ্বংস অই যাইবো, জীবন ধ্বংস অই যাইবো। গুনামুক্ত জীবন গড়ো। মওতর বিছানাত যঅনর সাথে সাথে দুনিয়ার হনো মৌলইত্তুন কলমা শিখাই দিয়া ফইত্তো ন। অটোমেটিক মুচকি হাসির মাধ্যমে কলমা নসিব অইবো। এইল্লা এক্কান জীবন গড়িত ফারো নে চঅ। হদ্দে হুজুর, ইন আঁরা ফারিগিয়ুম না? ন কা ফারো? বন্দার হাম অইয়্যে দে চেষ্টা গরন। সফলতার দ্বারপ্রান্তত, চূড়ান্ত পর্যায়ত ফোঁছাই দিবো দে হনে? অনে চেষ্টা গরি চঅন না। من طریق سعی می‌آرم بجا، لیس للانسان الا ما سعی۔ বন্দার হাম অইয়্যে দে চেষ্টা গরন। আচ্ছা, ইউসুফ আলাইহিস সালামরে যেত্তে হাফতুমখানার ভিতরে ঢুকাই জুলাইখায় কুপ্রস্তাব দিয়ে, দরজা বেগ্গিন তালা মারা, বেগ্গিন তালা মারা, যাইবার হনো জাগা নাই। এরফরও আল্লার পয়গম্বর ইউসুফ, আল্লার নবী ইউসুফ আলাইহিস সালামে এই রুম ইয়ানত, জাগা যিয়ানত বইস্যে, ইয়ত্তুন দরজা ফইয্যন্ত ইয়ান সামনেদি হালি আছে। ইবা জানে, দেহের দরজাত তালা মারা, চাবি জুলাইখার আতত। চাবি ছাড়া খুলিতো ফাইত্তো ন। এরফরও বন্দার হাম অইয়্যে দে চেষ্টা গরন। ইউসুফ আলাইহিস সালাম যিয়ানদি আছিল, ইয়ানদিত্তুন দরজা ফইয্যন্ত দুঁর মারি গিয়ে, চাবি ছাড়া অটোমেটিক দরজা বেগ্গিনর তালা সহ, দরজা সহ খুলি দিয়ে দে হনে? তো অনে চেষ্টা গরি গিয়ন না? অনে ঘরর ভিতরে বই থাইয়েরে হইলে অইবো না? অনে নিজে বরবাদ গেইয়ন গেইয়ন, অনর ফোয়ারেও বরবাদ দিতে লাইগ্যন। হউয়ান ঘর ফাইবান সমাজত, যেই ঘরর অভিভাবক, ঘরর ফোয়াছা যারা আছে, তারার তদারকি গরের ঠিক টাইমে, হউয়ান ঘর আছে? রাইতর 11টা বাজে অনর ফোয়া বাইর অইয়্যে দে বাড়িত্তুন, 4টা বাজে ঢুইক্যে দে বাড়িত। অনে বাফ বারান্দাত বইরে ফুসার লইয়্যন, অ ফুত হডে গেলি দে রাতি, ফুসার লইয়্যন না? হদ্দে আঁরে ইনে কি ফাইয়্যে, তার ওষুধ আনি দিতে না নে। আজিয়া না হদ্দে আঁরে ইনে কি ফাইয়্যে। 3 দিন বাদে যেত্তে এন এক্কান অঘটন ঘটাইবো, ফুলিশ আইয়েরে ধরি লই গিয়্যে, কিয়া? হয় তোঁয়ার ফোয়া ইয়াবা ব্যবসার ধরা হাইয়্যে দে। বাফে আবার কোয়ালত আত মারের। এই আজিয়া যে কোয়ালত আত মাইত্তে লাইগ্যন, ইয়ান আজিয়া আত ন মারি, যেদিন অইতে ফোয়া ইবা হারাফ ফথত যার ফান অনত্তুন লাগের, এদিন অইতে যদি অনে তদারকি গইল্যে, শাসন চালু রাইলে, ফোয়া ইবা হারাফ অই ন ফারে। উগ্গুয়া গুরা ফোয়া সেরাক এক্কান লই, অইন এক্কান লইয়েরে কুরগের মাঝে দি, কুরগের ঢাহে আঁডের। অনে বাফ বই থাইক্যন। তো অনে যদি এন হন, ইতে বাংলাদেশর নাগরিক নয় নে, স্বাধীন দেশ নয় নে, ইতার আলাদা এক্কান স্বাধীনতা নাই নে? তো এতল্লা ইতে এই যে কি অইন ধরাই দিয়ে না, তো গই, এন হইয়েরে যদি ছাড়ি দিয়ন দে অয়, আতিক্কে যদি ধরাই দিয়ে, এদ্দুর ভিতরে ইয়া, ফায়ার সার্ভিস আইবার আগে আগে জ্বলিয়েরে ফুরা ফারাটিয়া ছাই অই ন যাইবো নে? এতল্লা হদ্দে বুদ্ধিমান হন, গুরা ফোয়ার আতত অইন দেইক্যে ধরাই দিবার আগে লফিলো। গুরা ফোয়ার আতত চিনির গেলাস দেইক্যো, ভাঙিবার আগে লফিলো। গুরা ফোয়ার আতত বেলেট দেইক্যো, নিজে আঁকিবার আগে লফিলো। কিয়া? ইবা ভাঙি ফেলাইবো দে গেলাস আর জুরা লাগিতো নয়, ধরাই দিবো দে অইন নিফাইবার আগে আগে জ্বলিয়া শেষ অই যাইবোই। ইবা যদি বেলেট ইয়ান দি আগাগুরা আঁকি ফেলাই দে অয়, তার অনে বাফ অইয়েরেও হাঁদিবান, ইবা ফোয়া অইয়েরে হাঁদিবো। গুরা ফোয়ার আতত দি মানায় না। ঠিক তেমনি ভাবে অঘটন ঘটাইবার আগে নিজর ফোয়া হইক্যে যাদ্দে, হাল্লা উডুক বুডুক গরেদ্দে, হারে বন্ধু বানাদ্দে, ইন তদারকি গরো। যদি দেহা যাদ্দে এডে হনো অঘটন ঘটাইবো ফান লাগের, ইতে অইন্যায় হাম গরের ফান লাগের, ধর্মবিরোধী হাজ গরের, রাষ্ট্রবিরোধী হাজ গরের, ইয়ান যদি অনত্তু বুঝত আইয়ে, অনে যদি ইতারে কন্ট্রোল গরি ন ফাইল্লে, বুঝাই চঅন আগদি। আতত ধরন ফোয়াইবার। ইয়াত আঁরা ফইলা সাতত যাই গিয়ে মেম্বরর এডে। মেম্বর উগ্গুয়া আছে, কেন গরিবো? হয়তো মেম্বর বানাইতে বেগ্গিন গর তুই। হ্যাঁ, হইয়ে বেগ্গিন এডে। কিয়া? তুই বাপ নঅ নে, তোঁয়ার দায়িত্ব নাই? রাতিয়া যেত্তে তুঁই ঘুম গেইয়ো, তোঁয়ার ফোয়া যেত্তে রাতিয়া ঘুম গেইয়ে, তুঁই নিজে বাফ অইয়েরে ফোয়াইবার ঠেং চাই ধরো না। ও ফুত, আঁরে মাইনষে সমাজত এক্কান ইজ্জত গরে, আঁর দাড়ি সাদা অই গেইয়ে। মেম্বরে দেইলে ওডা আঁরে সালাম গরে, বিচার গরিবো দূরর হতা। চেয়ারম্যানে দেইলে আঁরে ঢাহদি বোয়া গরায়। তুই যে হাম্মিন গরর, ইনর দ্বারাই তো আঁর চোগর মইধ্যে চুনহালি ফরিবো। আঁই বাফ অইয়েরে তোর ঠেং চাই ধরগি দে, তুই অইন্যায়ত্তুন ফিরি আই যাই। ফোয়াইবা ফিরি ন আইয়ে? গরগি না হনোদিন? আঁই বাদ দি বাদ দি শুধু বন্যায় বুঝাই দে। মেম্বরর যে বিচার দেখি, আঁর ফোয়াইতে নষ্ট অই গিয়ে, ইতারে ফাইলে দুয়া ফাঁতর মইধ্যে ঝাঁডার বাড়ি দিস। ফোয়ার হানত যেত্তে ইয়ান গেইয়ে, হদ্দে আঁর বাফে যেত্তে আঁই নষ্ট অইয়ি বুলি হইয়ে, আর বাকি আছে দে ইয়ান হকে গম থাইতাম, আরো নষ্ট অই যাইবো। না, সমাজ এভাবে ঠিক অইতো ন, সমাজ যত অত অধঃপতন অইবো দে, ধ্বংস অইবো দে। কৌশল জানা ফরিবো। আঁর ছোড যারা আছে, ইতারা যদি অইন্যায় গরে, ইতারারে কিভাবে বাধা দিয়ুম? আঁর বড়য় যদি অইন্যায় গরে, ইতারারে আঁই কিভাবে বাধা দিয়ুম? ইনর প্রত্যেকখানর এক্কান নিয়ম আছে না নাই? এতাল্লাই নিজে জাহান্নামত্তুন বাঁচো, গুনামুক্ত জীবন গড়ি নিজর ফোয়াছারেও জাহান্নামত্তুন বাঁচাইবার চেষ্টা গরো। আজিয়া তামাম পৃথিবীর মইধ্যে আগুন জ্বলের, তামাম পৃথিবী। শুধু দুষ দিদে হার, একজন আরেকজনর। ইতে এন গরেদ্দে, দেশত এন অদ্দে, ইতে এন গরেদ্দে। আরেকজনর গিন ন হ, নিজর গান নিজে হ। আঁই ঠিক অইলে তামাম দুনিয়া ঠিক, আঁই হারাফ অইলে তামাম দুনিয়া হারাফ। এক শিক্ষক ছাত্ররে ডাহিয়েরে এক্কান মানচিত্র দিয়ে, যেডে বিভিন্ন দেশর কি থাহে, পতাকা থাহে ও, বাংলাদেশ, ভারত, পাকিস্তান, এইল্লা বিভিন্ন দেশর পতাকা থাহে দে হদি মানচিত্র নাই নে? এইল্লা তামাম পৃথিবীর মানচিত্র ইয়ান দিয়ে, হদ্দে ইয়ান কি চা, হদ্দে ইয়ান অইলদে মানচিত্র। আবার লইয়েরে ইয়ান টুরা টুরা গরি ছিঁড়ি ফেলাইয়ে, টুরা টুরা গরি ইতারে দিয়ে। ইয়ান আগে যেইল্লা আছিল পৃথিবী, যে রাষ্ট্র যিয়ত এভাবে গরি আঁরে বানাইতে চায়। ছাত্র ইবা বেকায়দাত ফরি গিয়ে, বানাইবো কেন গরি? ছিঁড়ি ফেলাইয়ে দে। রাষ্ট্র হন্নান হন্নত আছে ইবা অত ন ফার। আতিক্কে দেহেদ্দে ছিঁড়ি গিয়ে দে এডে, মাইনষর চোখ দেহা গিয়ে, উগ্গা চোখ। মানুষর চোখ। এহন ইতা হন রাষ্ট্র, হন এলাকাত, হন এরিয়াত ইয়ান এনে ন জানে। মানুষর হন অঙ্গ হন্নান দি আছে ইয়ান জানে না ন জানে? চোখ হন্নত, হান হন্নত ইয়ান জানে না ন জানে? তই ছাত্র ইবা হদ্দে, হুজুর আঁরে হইয়ে দে তামাম পৃথিবী ইয়ান ঠিক গরি দিবল্লাই মানচিত্রত, আঁই যেত্তে ইয়ান ঠিক গরি ন ফারির, আঁই যেত্তে চোখ দেইক্কে আগে মানুষ ঠিক গরি তাই নি চাই। উগ্গা মানুষ বানাই ফেলাই। কিয়া? মানচিত্র ইয়ানর এডে হদি উগ্গা মানুষর ছবি আছিল দে। তো ছিঁড়ি গিয়ে আর ইন্দি যেন ছিঁড়ি গিয়ে, ইন্দিও ছিঁড়ি ন যাগই না? তো চোখ ইবা কেন গরি লাগাইয়ে। এবার আস্তে আস্তে বেগ্গিন লাগাই মানুষর সুরত পরিপূর্ণ অইয়ে। হুজুররে যাইয়েরে দিয়ে, হুজুর, অনে হইলেন দে, পৃথিবীত হন রাষ্ট্র হন্নত আছে, বেগ্গিন ঠিক জাগাত বইয়েরে ঠিক গরি দিবল্লাই, আঁই ঠিক গরি ন ফারি। তবে আঁই এডে উগ্গা চোখ দেইক্কি দে ইবার দ্বারা মানুষ বানাইয়ে। এসব মানুষ। তো হুজুরে হদ্দে আবার উল্ডাই চা চাই, এনগরি উল্ডাইয়েরে দেহেদ্দে ওই মানচিত্র ইয়ান আগে যেইল্লা আছিল এইল্লা। তে হতা বুঝাইতো চাদ্দে, হদ্দে আঁই তোঁয়ারে মানচিত্র ফাড়িয়েরে পৃথিবী ঠিক গইত্তে হই দে ন, আঁই তোঁয়ারে এক হতান বুঝাইতাম চাই দে, মানুষ যদি ঠিক অই যাগই, তামাম পৃথিবী ঠিক। মানুষ ঠিক অইলে তামাম দুনিয়া ঠিক। তুঁই আরেকজনরে গাইল দিও। নিজে ঠিক অ আগে। এতাল্লাই আল্লাহ পাক পরওয়ারদিগারে আলমে কোরআনে মজিদত বয়ান ফরমার, يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا। ও ইমানদার, নিজেও জাহান্নামত্তুন বাঁচো, নিজর পরিবার পরিজনরেও জাহান্নামত্তুন বাঁচো। ইন ছোডবেলা অইতে যদি অনে শিক্ষা ইবা ন দন, অনর ফুয়া বিএ ফাশ গরি 10 জনর সামনে ভাত হাই ন জানে দে হইতে পারেন না, ইতারে ফুয়ারে ভাত হাইতে হইলে ফিছে যাগই দে। কিয়া? ভাত হান ইয়ান ন শিকান দে অনে, শুধু জন্ম দিয়ন দে। মুরব্বি অলর সামনে আইতে হইলে ইতারা আনি ন পারে। কিয়া? মুরব্বির সামনে কেনগরি মাথা ফরে দে ইয়ান ন জানে। ইন বেগ্গিন ছোডবেলা অইতে ফুয়াইবারে শিকা ন ফরিবো? ফুয়াইবা মার ফেডত্তুন শিকি আইস্যে না? ইন মা অদ্দে বাফত্তুন ফুয়াইবা গঠন গইত্তে বাবে গঠন গরা ফরিবো। শুধু ডঁর অইলে এক হাজার, ফুয়া হারাফ অইয়ে দে, ফুয়া এন গরি দে, চেয়ারম্যানরে জিরাইতে ন দের, মেম্বাররে জিরাইতে ন দের, বিচার গরা ফরিবো, এই গরা ফরিবো। এদিন দুঁরত দে কিয়ল্লা? এদিন কিয়ল্লা দুঁরত দে? চাই ফুয়াইবা যেদিন অইতে অইয়ে, এদিন অইতে ফুয়াইবার যথাযথ হক বেগ্গিন আদায় গরন চাই। আর হনো কিয়ত্তু ওয়াজর দরহার গরা ফইত্তো নয়, হনো ওয়াজ লাইগতো নয় ফুয়াইবারে মা-বাফর হতা মানিবার লাই, মুরব্বি অলর হতা মানিবার লাই, হনো ওয়াজ লাইগতো নয়। ফুয়ার হক আদায় গরন আগে। আঁই নিজে হামাইদ্দে হারাম টিঁয়া, সুদ হাই, ঘুষ হাই, ট্যাবলেট বেচি, ভাইয়রে ঠকাই, বইনরে ঠকাই, আরেকজনর জাগা জোর জবরদস্তি দহল গরি, টিঁয়া হামাই হামাই, আঁই ঠকাইদ্দে আরেকজনরে ঠকাইয়েরে আঁই নিজে ফইসা হামাইর, এই ফইসা উন্দি ফুয়া ফালির, ফুয়াইবা আব্দুল কাদের জিলানি অইবো না আবু জাহেল ন অইয়েরে? ফুয়াইবারে লালন ফালনর ক্ষেত্রে একদম ছোডবেলাত অইতে যদি অনে হালাল ভাবে যদি ফুয়াইবারে হানা ফিনা ন হাবন দে অয়, হারাম উন যদি ফুয়াইবার ফেডর ভিতর ঢুকাই দিয়ন দে অয় বাফ অইয়েরে, ফুয়াইবার জীবন ধ্বংস গরি গিয়ন অনে। ধ্বংস গরি গিয়ন অনে ফুয়াইবার জীবন। বুড়া হালে শুধু কোয়ালত আত মারন ছাড়া আর হনো উফায় ন থাইবো। ফুয়ায় ন মানের দে, এন অর দে, অন অর দে, ইন ছাড়া আর হনো উফায় ন থাইবো। উগ্গা ছোড বাইচ্চা ইবারে যদি অনে ছোডবেলা হারাম হাবাইয়েরে ফেডত যদি হারাম ঢুকাই দিয়ন দে অয়, ডঁর অইলে ইতে ইয়াবা, সুদ, ঘুষ, ইন এক্কানও বাঁচিবো? টিঁয়া অইলে অইয়ে। আজিয়ার আঁরার অভিভাবক অইয়ে দে বেগ্গুন মরা অভিভাবক। হনো কিয়ত্তুন এই বেফারে চিন্তা নাই। ফুয়া জন্ম দিয়ে ইতে ডঁর অত্ত, যেডে যাইবো যগ্গি, আঁরে কি ফাইয়ে? কিয়া, ইসলাম এত সহজ ধর্ম ন। সহজত সহজ দে। ইসলামে কঠিনর মধ্যে বেশি কঠোর আবার। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মসজিদে নববীর মধ্যে ওয়াজ গরের। হুজুরর নাতি হযরত হাসান ইবনে আলী রাদিয়াল্লাহু তাআলা আনহু বান্ডাত খেলা হার। নানায় ওয়াজ গরের, নাতি খেলাধুলা হার। মসজিদে নববীর বারান্দাত সদকার হতুন খেজুর ঠালাইয়ে, সদকার। নবীর বংশর লাই সদকা অইয়ে দে হারাম। নবীর লাই, নবীর বংশর লাই সদকা, ন মাতে, সদকা হারাম। হযরত হাসান অইয়ে দে যে ছোড ফুয়া, আল্লার নবীর নাতি, হযরত ফাতেমার সন্তান, আলীর সন্তান, এই যে ছোড ইবাল্লা হালাল হারামে কি ফাইয়ে? কিন্তু এরফরও হযরত হাসানে এত্তুন সদকার খেজুর ঠালাইয়ে দে, এত্তুন খেজুর উগ্গা লইয়েরে গালত দিয়ে। আল্লার রসুলে ওয়াজ গরের দে এত্তুন ইয়ান দেইক্যে, দেইয়েরে ডাক মারি গিয়ে, "এই নাতি, হাসান, কাখ, কাখ।" ইবা আরবি শব্দ, ইবার বাংলা অইয়ে দে থু, থু। ফেলাই দিও, ফেলাই দিও, ন হাইয়ো। অনে চিন্তা গরি চঅ, হযরত হাসান আইজো নাবালেগ, ছোড ফুয়া, ইবাল্লা আইজো হালাল হারাম হাতা ন খুলে, ইবারে এক্কা রসুলে সদকার খেজুর গালত দিয়ে দে এত্তুন ফেলাই দিতে হইয়ে, হারন কি? আল্লার পয়গম্বরর হাদিস, أخذ الحسن بن علي تمرة من تمرات الصدقة فجعلها في فيه، فقال رسول الله صلى الله عليه وسلم: كخ كخ، ارم بها ما علمت أنا لا نأكل الصدقة، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বরর নাতি হযরতে হাসান ইবনে আলী রজিয়াল্লাহু তাআলা আনহু মসজিদে নববীর বারান্দার মইধ্যে খেলাধুলা হার, নানায় ভিতরে ওয়াজ গরের। হঠাৎ গরি দেহা যার আল্লাহর পয়গম্বরর নাতি হযরতে হাসান সদকার খেজুর উগ্গুয়া লই গালত দি ফেলাইয়ে। আল্লাহর পয়গম্বরে দেহনর সাথে সাথে ডাক মারের, "ও আমার নাতি হাসান, সদকার খেজুর ইবা ফেলাই দিও, গালত্তুন ফেলাই দিও, ইবা ফেলাই দিও। কিয়া? أما علمت أنا لا نأكل الصدقة. ও নাতি, ছোডবেলাত যদি তোঁয়ার ফেডর ভিতর হারাম ঢুকি যায়, বড় অইলে তোঁয়াত্তুন হালাল হারামর পার্থক্য ন থাইবো। ছোডবেলাত যদি হারাম হালাল ইয়ান ব্যবধান গরি ফুয়াইবারে লালন ফালন গরা ন যায়, বড় অইলে ফুয়াইবা হালাল হন্নান হারাম হন্নান পার্থক্য ন গরিবো। গরু ছঅলে যেন হায়, ফুয়াইবা অইল্যা হাইবো দে। গরু ছঅলে পার্থক্য গরে না? ইবাল্লা হালাল হন্নান হারাম হন্নান ইনর পার্থক্য আছে না? এতল্লা নিজেও জাহান্নামত্তুন বাঁচো, আরেকজনরেও জাহান্নামত্তুন বাঁচাইবল্লা চেষ্টা গরো। ইসলাম হয়দে ইয়ানরে আদ্দীনু আন্নাসিহা, ধর্ম মানি আরেকজনর কল্যাণ চঅ, আরেকজনর ক্ষতি ন। ইয়াত আঁই দিন গনি দে। চার দোয়ানত বই বই শুধু দিন গনি চাই থাক্কি দে। ইতে হঁত্তে গাত আঁছার হার ইয়ানর খবর আঁর হানত হঁত্তে আইয়ের। আতিক্কা আইয়েরে ফুইন্নে, ওডা অমুক এক্সিডেন্ট অইয়ে দে, ওডা ঠেং এক্কান ভাঁগি গিয়ই। ইতে ইন্না লিল্লাহ ফরিবো দূরর হতা। খুশি অইয়েরে মাইনষরে চা হাবার দে। বউত দিনর ওডা। ইতে হনো ডাহাদি বাইজ্জে নি ইয়ানল্লা ফক্কা গরি দে বউত দিনর। উন বলে মুসলমান ইয়া। উন বলে মুসলমান আবার। আরেকজন হঁত্তে মুসিবতত ফরের, আঁই ইয়ান চাই থাক্কি দে হাপ্পই। রসুলে কি হঅদ্দে? قال رسول الله صلى الله عليه وسلم: لا تظهر الشماتة لأخيك فيرحمه الله ويبتليك. আল্লাহর পয়গাম্বরে বয়ান ফরমার, উম্মত রে, সমাজত বসবাস গরিবা, দেশর মইধ্যে বসবাস গরিবা, তোঁয়ার মুসলমান হনো ভাই যদি মুসিবতত ফরে, মুসিবতত ফরনর ফরে তুঁই খুশি জাহের ন গরিগিয়ো, আনন্দিত ন অইয়ো, উল্লাস ন গরিগিয়ো, চার দোয়ান ফিরি গরি ন দিয়ো, ফেসবুক গরম গরি ন দিয়ো। আরেকজন মুসিবতর খবর হানত আইয়নর সাথে সাথে আঁসি বাদে নয়, ফাইল্লে মুখদি উগ্গুয়া ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এই মুসিবতর দোয়া ফরো। কিয়া? আল্লাহ পাক পরওয়ারদেগারে আলমে যদি চাই দেয়, ফায়ারহামুহুল্লাহু ওয়া ইয়াবতালিক। আজিয়া অনর ভাই যিবা মুসিবতত ফরি গিয়ে, হালিয়া ইবারে মুসিবতত্তুন উদ্ধার গরি, এই মুসিবতত অনরে বাজাইত ফারে নে ন ফারে? বড় গরি হঅ। আজিয়া ইবা মুসিবতত ফরি গিয়ে তো অনে আঁসর, অনে আঁইসতে লাইগ্গন। আল্লায় চাইলে হালিয়া অনরে মুসিবত ইয়ানত বাজাই, ইবারে উদ্ধার গরিত ফারে নে ন ফারে? ইয়ান হঅদ্দে রসুল। এতল্লাই আরেকজনর মুসিবত দেইয়েরে ন আঁইস্যো। আরেকজনর উন্নতি দেইয়েরে এডে সিনা ইয়ানত ন জ্বলে ফান। যিবারে হয়দে হাসদ। ইতার ফোয়ায় কা নেতৃত্ব দের, ইতার ফোয়ারে কা বেগ্গুনে মানের। আঁরা এতদিন সমাজত থাই লাভ কি? এত মানুষ এক্সিডেন্ট অইতে ন মরে না? এই যে জ্বলের দে, আরেকজন উন্নতি দেইলে, এডে জ্বলের। কেনে লামাই দিবো? আঁরার দেশর জাতীয় খেলা কি? হাডুডু। হাডুডু মানি সামনে যাইতে চাইলে টানিয়েরে ফিছে লইয়ো না ন? ও মেম্বার সাব, ন মাতিতে লাগিয়ন দে। এহন ন নাই তো। তইলে চঅন, সামনে যাইতো চাদ্দে ইবারে সহযোগিতা গরি আরো সামনে দিবা ন, টানি ধরন। ইয়া আঁরার দেশর মুসলমান হঅ, অইন্য জাতি অলে হঅ, প্রায় জাগাত বেগ্গুন এই আরেকজন উন্নতি অইলে ইবারে আরেক্কা সহযোগিতা গরি আরক্কা কেনে দামি বানাইবা চিন্তা ইয়ানত নাই, টানিয়েরে লামাই দে। ইতে কে উডের, লামা। ইবারে হয় দে হাসদ। ইবারে হয় দে কি? হাসদ মানি আরেকজনর উন্নতি দেইলে ইন ধ্বংস কামনা গরন। এদুন মাইনষর ব্যবসা মারি হায়, ইতার ব্যবসা মারি ন হায় নে? এদুন মানুষ এক্সিডেন্টে মরি যারগই, তে ন মরে না? ইনরে হয় দে কি? হাসদ। এতল্লা এই হাসদ যদি হনিক্কার দিলত থাহে, ও হাজি সাব হঅ, গাজী সাব হঅ, সুই সাব হঅ, আলেম সাব হঅ, আওয়াম সাব হঅ, মেম্বার সাব হঅ, চেয়ারম্যান সাব হঅ, এমপি সাব হঅ, মন্ত্রী সাব হঅ, যে যত ডইল্যা সাব অইবা অ গই, দিলর ভিতর যদি হাসদ হিংসা ইয়ান যদি থাহে দে অয়, যেদিক্কিন আমল গরিবা গর, সমস্ত আমল বেগ্গিন নষ্ট অই যাইবো। বেগ্গিন নষ্ট অই যাইবো। আঁই হইয়ি দে ন, রসুলে হইয়্যে দে। قال رسول الله صلى الله عليه وسلم: إياك والحسد، فإن الحسد تأكل الحسنات كما تأكل النار الحطب، أو كما قال عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, إياك والحسد, উম্মত রে, মাইয়াফুয়া অ, মরতফুয়া অ, সরকারি দল অ, বিরোধী দল অ, চৌধুরী সাব অ, সিকদার সাব অ, আলেম অ, আওয়াম অ, إياك والحسد, তুঁয়ারে তুঁই হাসদত্তুন দূরে রাহ, হিংসাত্তুন দূরে রাহ। আরেকজনর উন্নতি দেইলে নিজর দিলর মইধ্যে ন জ্বলে ফান, ইবার উন্নতি দেইলে ইবার লাই ধ্বংস কামনা গরানি ন আইয়ে ফান। নিজরে হাসদত্তুন পাক গর, হিংসাত্তুন বাঁচো। কিয়া? আল্লার পয়গম্বর উগ্গা উদাহরণ দের, فإن الحسد تأكل الحسنات كما تأكل النار الحطب، أو كما قال عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, ফুয়ানা লাহরির মইধ্যে আগুন ধরাই দিলে, আগুনে যেভাবে লাহরি বেগ্গিন জ্বলাইয়েরে ছাই বানাই ফেলায়, ও আঁর উম্মত অল, ফোঁয়াইত্তে উডি তাহাজ্জুদ ফরিলা, ফজরর নামাজ ফরিলা, এশরাক ফরিলা, চাশতর নামাজ ফরিলান, আওয়াবিনর নামাজ ফরিলান, নিয়মিত কোরআনে মজিদর তেলাওয়াত গইল্যান, দরুদ শরীফ ফইল্যান, জিকির আজকার গইল্যান, দান সখাওয়াত গইল্যান, কিন্তু অন্তরত যদি মানুষর বেফারে হিংসা থাই যাগই, আরেকজনর উন্নতি দেইলে অন্তরত যদি জ্বলে দে অয়, অন্তরত যদি ইবার লাই ধ্বংস কামনা গরানি আইয়ে দে অয়, আল্লার পয়গম্বরে ফরমার, যেভাবে ফুয়ানা লাহরি মানুষ অলর, যেভাবে ফুয়ানা লাহরিরে আগুনে ধ্বংস গরি দে, হিংসায় মানুষ অলর নেক আমলরে এভাবে ধ্বংস গরি দে, নাউজুবিল্লাহ। আজিয়া মুসলমান অলর সমাজ হিংসায় ভরপুর অই গিয়ে। কিয়ারে কিয়ে সাথ দইন্যা ন। একজন উন্নতি গরক, আরেকজনে বরদাস্ত গরইন্যা ন। গিবতা গরিবান দে না, হে হাসদ কা গর? উগ্গুয়া আছে দে হাসদ, ইবা হারাম, ইবা গুনাহ, ইবার দ্বারা নেক আমল নষ্ট অই যাগই। ইবা কি? আরেকজনর উন্নতি দেইলে জ্বলন, ইন ধ্বংস অই যাউক গই, এইল্লা কামনা গরন। যদি হনিক্যা আরেকজনর উন্নতি দেইয়েরে এন হয়, "ও আল্লাহ, ইবারে যেন দিয়ো না আরো দঅ, ইবারে ফাইল্লে আরো দঅ", দিলে তো অনত্তুন ন ফুরার। এভাবে যদি হনিক্যা দিলর মইধ্যে কামনা গরে, ইয়ান গুনাহ ন, ইয়ান ঠিক আছে, অসুবিধা নাই। আরেকজনর উন্নতি ইয়ানর ধ্বংস কামনা গরন, ইবা অইয়্যে দে বিষ। ইবা অইয়্যে দে বিষ। ইবার দ্বারাই ফুরা সমাজ ধ্বংস। কিয়া? একজনে যেত্তে আরেকজনর উন্নতি ইয়ান দেই ন ফারিবো, তইলে ইতার বিরোধিতা গইত্তো যা যা গরা ফরে বেগ্গিন ন গরিবো? সমাজ ধ্বংস। তাইলে হাসদত্তুন বাঁচো। হাসদত্তুন বাঁচো। হালাল হারাম পার্থক্য গরিয়েরে নিজর জীবন হাডো। রসুলে ফরমাদ্দে, কিয়ামতর আগে এন হদুন, এন এক্কান জমানা আইবো দে, মানুষ অলে হালাল হারামর হনো ব্যবধান ন গরিবো। গরু ছঅলে যেইল্লা হায়, ভাত অইলে অইয়ে হাই ফেলাইবো। গনে দে শুধু। মানুষ হঁত্তে মরের, চাই থাইক্কে দে। কিয়ল্লাই? চিবি ধরি অইলেও 4 দিনর দিন গরু ছঅরে ভাত হাবা ফরিবো, আর নইলে তরে লই। মানুষরে ভাত হাবো সওয়াব। কিন্তু এক্কান জিনিস যাচাই গরিবেন, মারা গেইয়ে দে মানুষ ইবার ওয়ারিশ অলত হনো এতিম ফোয়া আছে নে চাইবেন। আর নইলে ভাত হাইয়্যে যে নয়, গু হাইয়্যে যে ওডা। হারাম হাইয়্যে যে তুই। এতিমর হক। বাপ মারা গেইয়ে, বাপর সম্পদ এই যে ভাগ ন অয়। ওয়ারিশ অলর মইধ্যে ভাই দুয়া বড় আর দুয়া ছোঁড়ো, নাবালেগ। ভাই অলে হইয়্যে, "ও তুইন্না, আঁর বাপর সম্পত্তি তোরে মেজান দিতাম। তোরা তো ঠিক আছে, সুবহানাল্লাহ। তো গুরা ফোন ঠিক নাই বুলি হইবো না? গুরা ফোন ঠিক আছে নাই ইয়ান হইবার অনুমতি দিবার অর্থ অইয়ে নাই যে। বালেগ অওয়া ফরিবো।" এনে বাপর মূল সম্পদত্তুন ঢঁস চাই গরু জরাই। ওরে এডে এব্বের ওইরান হারবার member chairman I নেতা কেতা আইয়েরে ভরপুর অই গিয়ে। ছবি মারি মারি হাইয়েরে যারগই। কিত্তুন হাবাইছে না? এদুন মাইনষরে হারাম হাবালি দে। আরো সওয়াবর আশা গরদ্দে না? খবরদার, হনো মানুষ এন্তেকাল অইয়ে, মারা গেইয়ে, ইবার যদি এতিম ফোয়া থাহে, তইলে বাফর সম্পদ ইন আগে ফোয়া বেগ্গুনর নামে ভাগ গরি, যারা বালেগ আছন, অনরার সম্পদত্তুন মেজ্জান দিবান দে, এতিমর সম্পদত্তুন ন। হারাম অইবো আর নইলে। মানুষরে হানা হাবাইত্তারন ইয়ান সওয়াবর হাম। ইয়ান হারাম ন, ইয়ান মানা ন। মানুষ মারা গেইয়ে, হামাহা 4 দিনর দিন দিবান হতা আছে না? 5 দিনর দিনও দিত্তারর, 3 দিনর দিনও দিত্তারর, 10 দিনর দিনও দিত্তারর। কিছু হানা ফিনা গরি মাইনষরে হাবো, সওয়াব অইবো, মাইনষে হাইয়েরে দোয়া গরিবো। ইয়ান হনো মানা গরি না তোঁয়ারা? আঁরা তো শুধু এদ্দুর হইদ্দে, ইয়ান হইদ্দে। তুঁই গরু উগ্গুয়া ন, 18 জরে হাবো গই না। শুধু এদ্দুর হইদ্দে, তোঁয়ার একজন বা একজনর মেজ্জানর হানার গিয়াত ফরিয়েরে, এদুক্কুন মানুষ যেন হারামর মইধ্যে লিপ্ত ন অয়, ইয়ান হইদ্দে। এতল্লা হালাল হারাম ব্যবধান গরি, পার্থক্য গরিয়েরে চলিবার চেষ্টা গরো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। এই সমাজ যদি সুন্দর গইত্তো চন, 1 নম্বরত অভিভাবক যারা আছন সচেতন অই যন গই। নিজর ফোয়াছার বেলাত, নিজর অধীনস্থ যারা আছে তারার বেলাত অনে সচেতন অই যন গই। অনর ফোয়াছা বেফঁতা চলি, সরকার বিরোধী, রাষ্ট্র বিরোধী, ইসলাম বিরোধী, ধর্ম বিরোধী হনো কার্যকলাপত যেন জড়িত ন থাহে, সব সময় সজাগ থাইবান। ইয়ানর দ্বারাই অনর দুনিয়ার হায়াতও শেষ অই যাইবোই, আখেরাতর হায়াতও শেষ অই যাইবোই। এতল্লা প্রত্যেকেই সচেতন অই, যেই যিয়ানদি আছি, ইয়ানদিত্তুন সচেতন অই। আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে এভাবে সচেতনতার সহিত হায়াত হাডাইবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।